ఐక్యత కరుణించరవో శివ నీ నామమే పంచాక్షరి మంత్రం ఓం నమః శివాయ నీ ధ్యానమే శ్రీశైల నివాసం ఓం నమః శివాయ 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 పొందే మార్గం అభిషేకార్చనలతో నిన్ను పూజించి చేసేదా ఉపవాసం ఆ రుద్రజన్మ నక్షత్రం అత్యంత మహాపవిత్రం లింగోద్భవాన నీ రూపం స్వయంభులింగ ప్రణామం పార్వతీ పరమేశ శరణం పృథ్వీరాస వామదేవాయ నమః ఓం భవాయ నమః ఓం త్రిలోకేశాయ నమః ఓం శివప్రియాయ నమః ఓం త్రిలోకేశాయ నమః ఓం శివప్రియాయ నమః నాగేంద్రహారాయ త్రిలోకనాయ భస్మాంగరాగాయ మహేశ్వరాయ నిత్యాయ శుద్ధాయ దిగంబరాయ తస్మై నకారాయ నమః శివాయ హర శివ హర హర శివ హర బిల్వార్చనలతో నిన్ను సేవించద భగవతే నమః కేతకి పుష్ప ప్రసాదం చిత్తరూపేణ శివోహం భోలా శంకర కోపం దిగమింగి నన్ను రక్షించు కామధేనువుకు వసగిన మోక్షం నాకు అందించు ఆది దేవతల పూజార్హుడా గిరి ప్రియాయ నమః ఓం హరాయ నమః ఓం శివాయ నమః ఓం త్రిలోకేశాయ నమః ఓం శివప్రియాయ నమః ఓం త్రిలోకేశాయ నమః ఓం శివప్రియాయ నమః త్రిదళం త్రిగుణాకారం త్రినేత్రం చ త్రియాయుధం త్రిజన్మ పాప సంహారం ఏకబిల్వం శివార్పణం త్రిశాఖైః బిల్వపత్రైశ్చ अच्छिद्रैः कोमलैः शुभैः तव पूजां करिष्यामि एकबिल्वं शिवार्पणम् कोटिकन्या महादानं तिलपर्वतकोटयः काञ्चनं शैलदानेन एकबिल्वं शिवार्पणम् काशीक्षेत्रनिवासं च कालभैरवदर्शनम् प्रयागे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम् इन्दुवारे व्रतं स्थित्वा निराहारो महेश्वरा नक्तं हौष्यामि देवेश एकबिल्वं शिवार्पणम् रामलिङ्गप्रतिष्ठा च वैवाहिककृतं तथा तटाकादि च सन्तानम् एकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रं च
ఆయుతం శివపూజనం కృతం నామ సహస్రేణ ఏకబిల్వం శివార్పణం ఉమయా సహ దేవేశ నందివాహనమేవ చ భస్మలేపన సర్వాంగం ఏకబిల్వం శివార్పణం సాలగ్రామేషు విప్రాణాం తటాకం దశకూపయో యజ్ఞకోటి సహస్రస్య ఏకబిల్వం శివార్పణం దంతికోటి సహస్రేషు అశ్వమేధశతక్రతౌ కోటికన్యా మహాదానం ఏకబిల్వం శివార్పణం బిల్వానాం దర్శనం పుణ్యం స్పర్శనం పాపనాశనం అఘోర పాప సంహారం ఏకబిల్వం శివార్పణం సహస్రవేద పాఠేషు బ్రహ్మస్థాపనముచ్యతే అనేక వ్రతకోటీనాం ఏకబిల్వం శివార్పణం మునీంద్రుని మనసున వెలసిన శివపుత్రిక నీవు జగతును ఏలిన జగత్కారుని ధర్మపత్ని నీవు వాసుకి సోదరి అస్తిక మాతవు వాసుకి సోదరి అస్తిక మాతవు నుదుటి రాత నువ్వు మా మానస మాత నువ్వు అమ్మా వీరిణి అనే ఒక భార్య ఉంది దక్షుడికి. ఆ వీరిణి అనే భార్యకు 60 మంది, ఆ వీరిణి అనే భార్యలో 60 మంది కూతుళ్ళు పుట్టారు. అందులో దక్షుని పుత్రిక సతీదేవి, ఆమె శివుడి భార్య, శివుడికి కూడా ఇచ్చాడు. అందుకని శివుడికి మామ ఆయన. దక్షుడు అంటే సమర్థుడు అనే అర్థం, చాలా గొప్పవాడు, సామాన్యుడు కాదు దక్షుడు. నువ్వు అడగండి దక్షుడు అండి అంటుంటారు, అంటే లోకంలో కూడా దక్షుడు అంటే గొప్పవాడు సమర్థుడు అని అర్థం. అంతవాడు దక్ష ప్రజాపతి. ఒక ఉపకథ చిన్నగా చెప్పి అసలు కథలోకి వెళ్తా. దక్ష ప్రజాపతి ఆయన అల్లుడు కావడం చేత సంతత గమనాత్ అనాదరో భవతి. ఎవరైనా బంధువుల్లో గొప్పవాడు ఉన్నారనుకోండి, మనవాడేనండి, ఊరికే మొన్నటి దాకా సైకిల్లో తిరుగుతుండేవాడని అంటాం మనం. సైకిల్లో తిరిగిన వాడు ఇప్పుడు విమానాల్లో తిరుగుతూ. వాసుకి సోదరి అస్తిక మాతవు వాసుకి సోదరి అస్తిక మాతవు నుదుటి రాత నువ్వు మా మానస మాత నువ్వు అమ్మా అమ్మా మానస దేవి మా మానస దేవి
వాహిని కమలమిని పీఠం పడగలు విప్పిన ఏడు నాగులే తల్లి నీ ఛత్రం మదిలో శివుడు ఒడిలో పుత్రుడు మదిలో శివుడు ఒడిలో పుత్రుడు శేషే నీ అస్త్రం నీ చూపే అభయహస్తం అమ్మా అమ్మా మానసాదేవి మా అమ్మా మానసాదేవి హాలాహలమును మింగిన శివుని కంఠములో చేరి గరళము దాటక ముందే తల్లి విషమును హరించి విషహారివి నీవై హలమును తెంచి విషహారివి నీవై హలమును తెంచి శివుని మించావు నీ భక్తిని చూపావు అమ్మా అమ్మా మానసాదేవి మా అమ్మా మానసాదేవి బ్రహ్మాశీసుతో సర్పజాతికి దేవతవయ్యావు నీ భక్తితో నీవు శివుని కొలిచి శక్తిని పొందావు కృష్ణ తపస్సునే యుగములు చేసి కృష్ణ తపస్సునే యుగములు చేసి సిద్ధిని అందావు కృష్ణ పూజలు పొందావు అమ్మా అమ్మా మానసాదేవి మా అమ్మా మానసాదేవి మంజీరానే ఏడు పాయలుగా చీల్చివేసి నీవు సర్పజాతిని అంతము చేసే యజ్ఞము ఆర్పితివే ప్రళయ రూపిణి శాంత స్వభావిని ప్రళయ రూపిణి శాంత స్వభావిని కరుణించే దైవం పూజిస్తే మా సొంతం అమ్మా అమ్మా మానసాదేవి మా అమ్మా మానసాదేవి సా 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 ని సా గ రి సా సా ప ని సా ని ప మా మ ప ప సా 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 ని సా గ రి సా సా స గ ప ప ని మా గ రి సా గల గల గలమను సిరులే పంచే లక్ష్మిని నీవేలే అనంత జ్ఞానము అందించేసే సరస్వతి నీవేలే దుర్గవు నీవే పార్వతి నీవే దుర్గవు నీవే పార్వతి నీవే మానస మాత నీవే మా గాయత్రి మాతరావే ఓం భూర్భువస్వః తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ పసుపు కుంకుమ చిటికెడు ఇచ్చిన సంతోషిస్తావు దోసెడు పూలతో పూజించేస్తే ఆనందిస్తావు శ్రావణ మాసం నాగ పంచమి శ్రావణ మాసం నాగ పంచమి నీకెంత
పిలిచెదరే నిన్ను మనసు తెలిసిన అమ్మవు నీవని కొలిచెదరే నిన్ను మనసు తెలిసిన మా మానస అమ్మ మనసు తెలిసిన మానస అమ్మ మనసు తెలుసుకోమా మా మనసులు నిండమ్మా అమ్మా మానస దేవి మా మానస దేవి అమ్మవు నీవు నాన్నవు నీవు నీవే బంధు ప్రీతి నీ